บอกอยู่แล้วว่า ถ้าสาวน้อยก็มาอีกแล้ว เราว่าคุณเจ้าหัวกันนะ เยอะเนาะ ถ้าใครสิทันนี่ อยู่ใส่ผู้หนึ่งผู้เดียวก็บ่ได้ป้าแต่เด้ เลิกดึกกลางคืนอีบาดนี่ จักน้อย เป็นแต่หมาดำแล หมาดำแล อ้างทางใจ เจซียังบ่หายเทื่อนะทุกคน ก็เป็นแล้วนะเนี่ย กลางคืนตื่นที่ขอลงมาดึกๆ เป็นจะด้านเลยวะ มานะ มาเอิ้นเนี่ย ว่า โอ้ย ขนาดมันมาแล้ว มันว่า กลางคืน เพราะว่าที่เอื้อยก็แล่นหานั่นนี่มาใส่ แล้วก็ตัวไม้ เพื่อนนี้ก็ขนลุกตอนเราบวช เรื่องยาแล้ว จะมาแล้ว บ่เอาแล้ว เอา เอ้ย คำเป็นนางมิดสมอยบัด ย่าน ฮะ เอ้า เจ้าคือฝันแนวนั้น บ่ได้กลุ่มยังแบบว่ามันมาหับเฮาหั่นเด้ เออ เวลากินกาแฟน่ะ มันมาหับ บ่ เจ้านอนผู้เดียวนะเจ้า หามีดหรือหาหยังไว้เทิงๆ หัวนั่น เออ ของคม ของมี ของแข็งอะ แต่ก่อนเฮาก็เคยเป็น แต่ก่อนนั่นแบบว่า บางทีเฮานอนผู้เดียวสิ มันยังอื้อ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 น่ะเด้ เฮาก็ แทงตัวเอง อะลีใด เฮาเอาง่าวไว้อยู่เทิงบัน เอาไว้ในอันลุ่มที่นอนเท่านั้นเนาะ เออ ลุ่มที่นอนน่ะก็ได้ หรือว่าข้างๆ ก็ได้ เออ หมุนไว้สิประมาณนั้นน่ะ แต่กี้นั้นเฮาน่ะมักแบบนอนละอื้อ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 ไปเรื่อย เออ แล้วอันนั้นน่ะปลุกเอา จังซี่นะ แล้วพอ และคันนั้น เฮาตั้งแต่เฮาเอาง่าวมาไว้เทิงหัวบ่อนนอนเฮาแล้วมันก็คือว่าบ่ได้เป็นหยังเลย แต่กี้น่ะฝันมีแต่แบบได้แล่นปบอันนั้นปบอันนี้หั้นนะ เออ แต่คือคู่มื้อนี่คือ ก็คืออ้ายซีก็โรคเก่ากำเริบเนาะทุกคน เพิ่นมาดมอีกแล้ว หมาใหญ่มาดมอีกแล้วทุกคน มีแต่อาบน้ำหมอกน้ำมนต์ ประมาณนั้น สบายดีเด้อน้อง ข้อยบ่สบายดี ก็เดี๋ยวอันสิพาเพิ่นไปหาหมออยู่พุ้นทุกคน ไปหาหมอเป่าแหน่ ไปหาหมออันทางไทยแหน่ เพราะว่าไปเบิ่งหลายๆ หมอก็เว้าอันเดียวกันเบิดเด้ทุกคน เว้าอันเดียวกันเบิด ก็เลยว่า เออ สิไปเป่าไปแก้ เพราะเอ้ยซีเป็นคนที่ขวัญอ่อน เออ ก็สิไปตรวจเบิ่งหลายๆ หม่องอยู่ทุกคน ไทยด้วย แล้วก็หมออยู่บ้านเฮานี่แหละ บ่แม่นไง มื้อนี้เจ้าคืออยากงาม โอ้ย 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 บ่ มื้อวันเกิดอันอามาลาน่ะก็อยากงามอยู่ได้ มื้อนั้นก็ได้ เออ ให้น้ำมาปานนั้นก็บ่นอนมา มันสีขาวคือกัน แล้วข้อยก็สีขาว เห็นแต่บ่าวสุกถ่ายลงตั้งแต่ตีนฮอดอันนี้ว่าซั่น แพ แทนลาวอยากให้เจ้ามาเปลี่ยนสายชาร์จแบต เจ้าก็บ่มา บ่าววงเอ้ย ข้อยก็คิดบ่ออกได้ว่าเขามาในเฮือน คิดว่าให้ก็บ่เป็นไง อยู่ในคุกบ้าน เออ นั่นล่ะ อู้ เจ็บใจ เอา แล้วเจ้าสิเมือแล้ว ยังบ่ฮอดบ่ จักชั่วโมงเจ้าขับรถ ชั่วโมงเดียว เอาใกล้ๆ หนึ่งเนาะ ก็บ่ได้ไกล หลัก 35 โอ้ ก็แป๊บเดียวก็ฮอด อ๋อ อยู่แก้งโด่น อยู่ในแก้งโด่นนี้ เฮือนอยู่นี่บ่ หรือว่ามาเฮ็ดเวียก อยู่นำแม่ใหญ่ เออ แล้วครอบครัวเจ้ามีจักคน ขอถามแหน่ ครอบครัวสามคน ไผแหน่ พ่อกับแม่แล้วก็ข้อยนะ ลูกชายเดี่ยว บ่แล้ว เจ้าไปซื้อ จริงๆ มันมีอยู่หกคน หกคน ลูกหกคน ลูกสี่ รวมพ่อแม่สอง พ่อแม่น่ะตัดออกก่อน เออ สี่คน เออ แล้วลูกเรา ลูกกับแม่ละสามคน เดียว เจ้านี่ผู้ลอย ผู้กลาง ผู้กลาง ยังมีผู้ลอยอีก นู่นน่ะสิ ผู้หญิงหรือผู้ชาย ผู้ชายเบิดสี่ ป๊าด อำมาลาชายเบิดสี่ไปเลยเฮ้ย เฮ้ย ธรรมดา ชายเบิดสี่พุ้นใด๋ มื้อนี้น่ะเว้านำก็บ่เว้า เพราะเจ้าเป็นครอบครัวเบิดแล้ว เหลือแต่เจ้า พ่อกับแม่อยู่สองคน เจ้าก็มาหาเงินนำแม่ใหญ่ ขายตู้ โตดบ่ต้องขาย อำมาลาเมาบ่ เมาอยู่ ส่งให้แล้วแหละ ก็ถือว่าโอเคอยู่นะทุกคน เพิ่นก็เรียนจบมาก็ไปเฮ็ดตู้ขาย เจ้าส่งให้เพิ่นก่อน เออ เฉพาะเพิ่นว่ามีบ่ มีบ่อยู่ ตู้ไม้อันธรรมดานี้ ฉันก็อยากได้แบบอันนะ แต่ว่าช่วงนี้ยายเฮ็ดแล้ว เพราะว่ามันหอดน้ำฝนแบบนี้ มันขึ้นน้ำบ่ได้ มันมอดกิน แม่น ขึ้นน้ำบ่ได้ มันเปื่อย น่ะ ฟังเอาเด้อ อย่าไปซื้อซอยลาวเด้อทุกคน เออ โอ้ย ฉันก็นั่งใส่แต่เสื้อในห้าต้นสูง นิสัย นี่เธอตายด้วย เอาด่าเจ้าของใหม่มึงดูบัดนี้ ยังบ่ทันได้พากันเมือทุกคน ยังเบิ่งเอื้อยซีอยู่ อาการเอื้อยซี มีนมแล้วบ่ให้หมู่ คันมีนมแล้วมีแต่อยากให้หมู่เบิ่ง โอ้ย วันเกิดต้องใส่ชุดวันเกิด นั่นๆ บอก นี่ ผู้เห็นนั่นนี่ เป็นอะไรเอ้ย มันเป็นสี มันเมื่อยขนลุกแล้ว เป็น ขนมันบ่มีแล้ว เป็นสีมะขามสุกบ่ มันลีน น้ำมันลีนหมดบ่ โอ้ย เนาะ โอ้ยหมอกโอ้ยเงินบ่สั่น โอ้ย มีแต่ใบคูไว้นะ ข้อยได้อยู่ ลืมแล้วข้อยได้ ข้อยได้อยู่ได้ ข้อยได้ 1,000 กีบก็ 20 บาท เสียงอะดิ ฮึบ ขึ้นเลย จัก บ่แม่นกระเป๋านี่บ่ แม่นบ่ กระเป๋าตัวนี้แหละ สาวลอยเอาไปเสื่องไว้ อาจจะบวกแหละ เป็นมื้ออันวันเกิดนางแหละทุกคน ม่วนแท้ม่วนว่า บ่าวสุกะม่วนจ้า เออ ยังแชทมาอยู่ ไวๆ อยู่ ม่วน เพิ่นว่าเพิ่นสิบ่กินแล้ว เพิ่นว่าสิเซากินเบียร์แล้ว เพิ่นว่า เพิ่นสิเซากินเบียร์แล้ว กินแล้วเป็นบ้าจังซี่นะ เพิ่นว่า ขึ้นมาพร้อมกันทางเดียวกันเด้ กินเบียร์แล้วเป็นบ้านั่นนี่ เราสิบ่กินจักเทื่อ เพิ่นว่า เบิ่งไลฟ์สดสั่นใด แม่นบ่ เออ นี่เด้ เพิ่นก็นั่งเบิ่งอยู่ เฮาน่ะจักเฮ็ดหยัง เฮาเมื่อย ไลฟ์สด โอนเงินให้ฉันพร้อมเลยเมื่อคืน โอ้ กลางคักโพดกลาง นี่แหละ อาการเอื้อยซีก็ทุกคนยังบ่ดีขึ้นเนาะ ตอนนี้ก็คือมีแต่เมื่อย เมื่อย เดี๋ยวเพิ่นสิพาไปหาหมอ หมอเป่า หมอหยังนี่แหละทุกคน อาการเก่าที่เคยเป็นตอนนั้น เพราะว่าคันเป่าแต่ละหมอ แต่ละหมอก็คือกันเบิด เออ ก็เลยให้เพิ่นไปเป่า ไปปัด ไปอิหยังออก เรื่องตาบ่เห็นเนาะ แล้วก็สิไปหาหมออันทางไทยอยู่มื้ออื่น เออ แต่ว่าสิไปหาหมอธรรมหมอหยังก่อนอันนี้นะ มาได้มานอนนำหมู่ผัดว่านอนเฮ็ดเราขาดทุนแต่ว่าอีกรอบ ฮอดขวบ ปีแล้วก่อนมันเกิด เดียวกัน เจ้าเขามีอันนั้นนะ ว่าจะเกียร์บ่นอกคนบ่นำ อะไร ให้พ่อใหญ่น่ะเอาเมียบ่ กูบ่ได้ง้อเด้อ เขาบ่เฮ็ด กูเฮ็ดเอง ชวนพ่อใหญ่คำบอนหาเล่นสาวเอาเมียเพิ่นว่า เออ โอ้ย บาดเด้ากูยังเด้าเป็นสูง อยู่เป็นยัง เฮ็ดอีกเป็นหวัดเป็นไข้ โอ้ย ไม่ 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 ขนลุกบ่ เอาเป็นหมู่เนาะ เป็นเพื่อนแล้วไปเล่นสาวเหมือนกัน ไป ไปบ่อย บ่สอน ไปเล่นผู้สาวทางใต้ ชวนพ่อใหญ่คำบอนแหน่ จักว่าผู้สาวทางใต้มีแต่ผู้งามๆ บ่จัก บ้านนางหยกก็ไปแถว มี 50 เหรียญ แล้วก็ 1,000 ของพี่เต้ 500 ของพี่จัน อีก 500 ของพี่นนท์ แต่เขาไปอีกเยอะ ไปฮู้นำเจ้าบ่ เจ้าจะบอกมื้อเช้านี่ 3,000 นี่เจ้าก็ได้ค่าน้ำมันลงมาอีกเด้ วันที่ 10 เจ้ายา เจ้าลงมาอีกวันที่ 10 วันที่ 10 ก็ไปเสียนะ เจ้าที่ 10 เจ้าก็ลงมาใหม่ ที่เขาโอนมา เขาส่งมาทางไลน์ มาเด้อ อลีได ที่ 10 คนบ่มาระวัง ไหว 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 โทรศัพท์กูอีกเครื่องหนึ่งเลยจ้ะ น่ะ โอ้ย ใช่ ใส่หมวก เฮ้ย หันมาทางนี้ก็ได้ 3 โมง ยังหอนอยู่ เจ้าตัวมือเสีย น้อย มันมีใบหัดร้อยใบย่อยนี่ จากผู้สูงเจ้าทิ้งไว้ เอาไปย่อยอยู่ไป 500 ไปหาเยอะก็ได้ จะได้เงินแหน่ โอ้ คนสูงเนาะ โอ้ย ลาวให้เงินเจ้าก็หอมแก้มลาวแหน่จักบาท พอลาวมีแฮงแหน่ เนาะ พ่อใหญ่ โอ้ย ปล่อยเขามีอนาคตในเถอะ หมู่ก็ได้ เอา หมู่ก็หอม หมู่ก็สิเป็นหยัง จุเฮาเมากันเด้ ยังหอมแก้มกันจูดฉูด เจ้าก็ไปใหญ่เจี๊ยบน่ะ หอมแก้มกันสิเว้าบ่ จะเว้า เออ เว้าเล่นแต่มันเอาดีได้ เออ เจ้าก็เบิ่งนี่ เมามายามใดโลด หอมแม่ใหญ่เจี๊ยบว่าซั่น เอาขึ้นนี่ก็พอกันเดี๋ยวนี้บอกได้ยังได้โพสต์นะ แม่นบ่ พอกัน โอ้ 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 อย่าคือฟีลแฟนนี่เนาะ แบบ เอาเฮ้ย ไปซื้ออันนั้นอันนี้เด้อ เด้ แบบ เอาเจ้ามือหาแม่เด้อ เด้ คือฟีลนั่นน่ะเด้ อามาลา เจ้าสิเมือบ้านบ่เฒ่า อันนี้นั่น เพิ่นเอิ้นมื้อเช้านี่สองสามเทื่อ เฮ้ย เฮ้ย ชู ฉันละคนหัวลูกหัวปอง โอ้ย ลูกหัวเมียนี่นะชู เออ ก็เลยว่า เจ้าอย่าเอิ้นนะนี่ข่อยขมิบขมิบอยู่ ก็เลยว่า มโนยืนหนึ่งจ้ะ บ่ได้ บ่คือผู้ชายเอิ้นได้ ความหมายเฮ้ยเฮ้ยเนี่ยคือเขาเอิ้นกันเฮ้ยนี่เด้ หมู่เนาะ หมู่บ่ เอิ้นกันเฮ้ยผัวเมีย เลือดแล่นทั่วโตแล้วเขาเอิ้นเฮ้ยน่ะ เฮ้ยกระสา เจ้าอย่าเอิ้นลาวเฮ้ยบาดนี้นะ เอิ้นบักบอน โอ้ย FC เป็นหายได้ ลุงกำมะลา มันเอิ้นเฮ้ยกระดาษคลิปแล้วอัน ลำเอื้อยของเอื้อย ไอ้บอนบอก ถ้าเฮาเฮ้ยกับมโนไป เออ เอิ้นเฮ้ยเฮ้ย เพิ่นว่า เพิ่นยิ้มอยู่ยั่วยั่วบ่ เคยถ่ายมันก็บ่ได้เก็บผมยาว เอื้อยเนาะมันนี่ เอื้อยนี่บ่คือใจเอื้อย เป็นยังไงห้องเคย ไปห้องเคยมันมีแฮงได้ขึ้นไปมโนไปแล้ว ป้า 2 ชั่วโมงพู้นโอ้ย อิหยัง โหลดคลิป ได้กินข้าวยังบ่ได้ โอ้ ปิดเปิดใหม่ติ จักหน่อยบ่าววงก็ได้เดินทางกลับเนาะทุกคน ทุกเฮาก็สิได้แยกย้าย ไปเดินทางปลอดภัยเด้อ เดินทางปลอดภัยบ่าววง ที่เว้าหยอกนัวหัวม่วนกันเด้อทุกคนนะ ได้ก็เป็นหมู่เป็นคู่กันคือเก่านี่แหละเนาะพี่น้องเนาะ เออ โอ้ย เป็ดข่อยสี่โตจะไม่ให้กินข้าว เนี่ย ฆ่าโลดหมู่เจ้า เป็ดมันลงทุ่งมันยังหันไปได้ไปปล่อยเขาขับบ้าน เออ มันว่าเขารับมันลักเป็ดมัน กันนั่นแหละ จังหวะบ่าววงจังหวะกินซานั่นนะ เจ้าจะกินเดี๋ยวก็ซื้อให้กินก็ได้ เออ เจ๊เจี๊ยบมาซื้อนำข่อยเด้อเป็ดนะ เออ กินข่อยแทนเป็ดก็ได้ เออ ก็กูก็อยากมโนคือมึง เราบ่าววงขึ้นมามื้อหน้าให้เลือดแปลงกินเนาะ เทื่อหน้าเป็ดใหญ่ ใครแน่ แต่ว่านี่เป็ดยังบ่ทันใหญ่ เป็ดเฮาน่ะบ่ทันใหญ่ปานใด เอาบ่ทันใหญ่ เป็ดสอง เออ วัง ฮอด 2 เดือนแล้ว วังเดือน 2 เดือน 3 นะ ชุข่อยนั่นมาหาเอื้อยชีก็กินเป็ด ไปข่อยก็ให้เป็ด อุ๊ย เอามา มีแต่เป็ดกับไก่ มันหลบ มันเบื่อ เออ ดูอีหลี โอ้ เป็ด บ่เลี้ยงเป็ด ผู้เจ้าบ่เลี้ยงห่าก็ยังห่า แม่นบ่ ผู้เฒ่ากินบ่ได้ ผู้เฒ่ากินบ่ได้ ต้องห่าเป็ดละสี่ น่ะ เราบ่ได้ยินได้คันว่าผู้เฒ่านะ คันเป็ดซื้อเป็ดมันเขาว่าโลกก็มัน เป็ดมันเองนะ ลูกเป็ดนะ เจ้าอยากกินหยังบ่าววง ระหว่างเป็ดไก่ ซอยจุบ่ งัวบ่ เออ บ่อยากหยัง เบิ่งนักนะ เออ เดี๋ยวจะบอกให้เต็งนะ หมกปลาแดกตำแจ่วกับลวกหญ้าแถว เออ แถวสวนนะ เมื่อคืนเนี่ยไปเก็บหมดแล้วที่เธอบอกฉันปลูกนะ เออ เด็ดยอดไปแล้ว เออ ก็ดีนะวะ ที่เธอบอกว่าเด็ดยอด เด็ดยอดนะ เมื่อคืนไปจัดการ เอามาลวก นั่นน่ะ แล้วมันจะคัก หมากอื้อนั่นเจ้าต้องเด็ดยอดมันเลยมันก็แตก เออ คือฉันก็ไปซ้ำมันแต่มันติด ไปสับ จะไปซ้ำมันบ่ โอ้ เอาวง แม่นบ่าวสุก บ่าวสุกละเมื่อแล้ว โอ้ย เจ้าเห็นค่อยดอก มาก็มา แล้วเดี๋ยวกลับมา เรียนในโทรศัพท์ ยังแชทมาอยู่เนาะ โอ้ย ติดใจ ติดใจ มียังแชทมา มาใหม่เด้ออ้าย มาไวเด้อ ม่วน เออ มันร้ายแล้วหากว่าสิหย่าแล้ว สิบ่กินเบียร์ เออ เพิ่นก็ถือว่าให้เกียรติงานนางนะ เพิ่นบ่ได้กิน เพิ่นบอกก่อนมาแล้วว่าข่อยสิบ่กิน บ่กิน ไปแล้วก็อดบ่ได้แน่ เออ แน่ แน่ เมาเนาะ โอ้ย จะเป็นแจ้งไว้ เพราะว่า เออ เออ ก็อันที่จริงแล้วก็บ่เคยกินเนาะ เรามาเจอแบบแรกๆ แล้วเราก็ม่วนนะ ก็ม่วนกันหยังเหย วันเกิดหมู่ อีผู้นี้ก็เมาเบียร์จ้า มื้อนั้นรู้สึกว่าสามกษัตริย์ มีแต่บ่าววงเนี่ยสติยัง 100 เปอร์เซ็นต์ อีหลีบ่ อีหลีบ่ สติดีต้องแจ้ง ว่าสิไปนอนอยู่อันที่นอน เฮ็ดบ่าวอ้อยกับบ่าวสุกนอนกัน เลยไปนอนโซฟา ประมาณเที่ยงบ่ายบ่ เด้ เพิ่นไปนอนก็เดี๋ยวมานั่งตุ๋ยไปกุมเพิ่นอยู่ เออ ไปรับผิดชอบก็เด้อหา เออ ของมาเช็ดได้ เออ เออ บ่ได้นอนกัน นั่งตุ๋ยคันนั่งงานไปจักมื้อนั่นก็อยู่แจ้งคือกันนั่นแหละ มันด้วยแบบเมื่อเนาะ เพิ่นมีผู้บ่าวน้อยอยู่ข้างหน้า เพิ่นมีผู้เฒ่าข้างหน้า แม่นบ่ เผาหมู่อีกแล้ว หมู่บ่มานั่นนี่ก็จะเผาหมู่อีกแล้ว คันเด็กน้อยคันมันมามันก็อยู่ ไปได้ให้บ่าววงเดินทางปลอดภัยเนาะทุกคน เดี๋ยวเฮาก็เบิ่งเอื้อยซีอีกสักพักหนึ่ง สิมาหาปลูกหมากข้าวโพด จบในคลิปนะ จ้า สิจบแล้ว จะเอาเงินฉันคืนอยู่เว้ย เอาอีกเด้ เฮ้ย อ่ะ ยื่นให้ไมค์ดู ให้อยากคือแบบ ยื่นไมค์เบิ่งก่อนดู อยากคือ แสดงก็ได้บ่จบจักเทื่อ บ่ บ่แม่น เราสิให้เพิ่ม เออ สิให้เพิ่มก็ให้ แล้วกันก็อยากเบิ่งแบบฟีลแบบ เอ้า เฮ้ย มื้อหาอันแม่สินะ อยากคืออันเมียให้เงินผัวหั่นดี ไป อำลาพาจากก่อนละกัน เบิดสุขุสุคน เซาไวๆ เอื้อยซีเอ้ย ใกล้วันเกิดแล้วเป็นอันนี้ตลอดทุกปีทุกปี มื้อใดก็วันเกิดนะ เก็บยอดมา 10 มื้อนี้ก็ที่เท่าไหร่แล้วนี่ 7 7 8 9 10 โอ้ย ให้ส่วงให้เซาให้หายไวๆ เซาเอาแหละ ปีแล้วมันก็ยังเซา น้ำมันน้ำมันนี่มันเก็บบ่ทันเทิง ปีแล้วมันก็ก้อนมันเกิด บ่ทันเทิงนี่ ไป เดินทางปลอดภัย ไป มาเยี่ยมย่า ว่าสิกินให้มันเข้า 4 โมง แต่เก่าละ 3 ทุ่มก็เมือ เออ แม่อยู่ใกล้ๆนึง บ่ ย่านมันขนส่งเขาเจ้าปิดไง เออ ขนส่งเขาเจ้าปิด แต่ ขนส่งอย่าง 5 โมง ฮุ่งอรุณ ฮุ่งอรุณปิดไว้ คันอัน